พี่น้อง ซุมเจ้าเห็นข่าวแบตเตอรี่โคมไฟระเบิดบ่ แบตเตอรี่โคมไฟขาดหัวจังซี่ ระเบิดพี่น้องเอ๋ย โอ้ย หน้านี่ลอกเบิดดำว่าซั่นตั๊ว ถืกเขม่าไฟมันระเบิดใส่พี่น้องเอ๋ย จักไปเฮ็ดจังใดแม่ ระเบิด เขาเจ้าถ่ายคลิป โอ้ย อันเขาเจ้าโพสต์มาเนี่ย แบตเตอรี่โคมไฟระเบิดอันตรายมาก พะนะว่านั่นน่ะ ข้อยก็เลยนำไปเบิ่งคลิปพี่น้องเอ๋ย นำไปเบิ่งอันโพสต์พี่น้อง ความจริงอันผู้ระเบิดนี่เป็นเขมรเด้ เป็นเขมร ข้อยเห็นมันเว้าภาษาเขมรมาน้องมาแนงอยู่ แม่นบ่ ซุมเจ้าว่าแม่นบ่ ซุมเจ้าไปสำรวจต้นตอดู แม่นเขมรอีหลีบ่ แต่หลายกระแสข่าวบอกว่าเป็นเขมรนะที่ระเบิดใส่นะ นั่นละ หลายคนก็ว่าซั่นละ เวรกรรมมัน มันมาเฮ็ดระเบิดใส่ไทยดีหลาย มันก็เลยระเบิดใส่หน้ามัน พะนะว่า โอ้ย เป็นตาเจ็บ เป็นตาแสบนำแต่คำแพงอีพ่อ จั่งใดก็ตามซ่างเด้อ สิเป็นเขมรเป็นไทยก็ได้ ตามซ่างดอก กะนั่นละพี่น้องเอ๋ย ให้ระวังความปลอดภัยแน่เนี่ยนะ จักมันเป็นหยังจั่งระเบิดบุ เฮาก็บ่ฮู้คือกัน คันแม่นเป็นเขมรมันไปซื้อมาแต่ทางใดบุ ไปของบ่มาตรฐานมาเฮ็ดก็ระเบิดซั่นน่ะเนาะพี่น้อง บัดนี้เนี่ยก็ฝากไปยังผู้เอามาขายเนี่ยนะ เลือกอันดีๆ เลือกอันมีมาตรฐานมาให้คนไทยใช้เด้อ คันสิได้ขายในประเทศไทยนะ เอาอันดีๆ มาใช้ คันแม่นผลิตในไทยก็ผลิตดีๆ อย่าช่วยมันระเบิด โอ้ย ระเบิดแล้วเป็นตาย้านเนาะ หน้าลอกเบิด มันขาดอยู่หัวเนาะเฮ้ย คันแม่นระเบิดแฮงสิบ่ละสมองกระจายติ อันนี้แบตมันอาจสิบ่แฮงปานใด มันก็แค่หน้าลอกหน้าไหม้พี่น้องเอ๋ย จั่งใดก็บ่สมหวนสมควร มันอันตรายถืกหน่วยตาจั่งซี้เนาะ อยู่มอๆ หน่วยตาเนาะ บอดมาสิเฮ็ดจั่งใด สละฝากไปยังผู้ผลิตแน่บัดเนี่ย ผู้บริโภคเฮาใช้เฮาก็ระมัดระวังเด้อพี่น้องเด้อ โอ้ย เห็นแล้วก็อันตรายเด้อ คันเป็นคนเขมรก็นั่นล่ะ เป็นนำซุมเจ้าตั๊ว มาเฮ็ดระเบิดใส่ตู้ข่อย มันเลยเวรกรรมนั่นน่ะ นั่นล่ะ คันแม่นบ่แม่นคนเขมรก็เสียใจนำเด้อ เนี่ยก็ได้เนาะ ไทเฮาเจ้าข่อยก็ให้ระมัดระวัง แล้วก็ฝากไปยังผู้ผลิต เฮ็ดดีๆ แน่เด้อ แล้วก็คันแม่นของเขมรก็มันซื้อมาแต่ประเทศใด เฮาก็อย่าไปซื้อมาขายให้คนไทยเด้อ อันตราย อันตรายพี่น้องเอ๋ย นั่นล่ะ เอาข่าวแบตเตอรี่ขาดหัวระเบิดมาเว้าสู่ฟัง เป็นอุทาหรณ์สอนใจ ผู้ใดสิใช้ก็ได้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ